యేసుప్రభు ఎలాంటి వెలుగంటే ఆయన ఎలాంటోడు నువ్వు అర్థం చేసుకునేలాగా నీకు జ్ఞానం ఇస్తాడు. నువ్వెలాంటోడువో నువ్వు అర్థం చేసుకునేటట్లు నీకు చూపిస్తాడు ఆయన. సమరయ స్త్రీ జీవితానికి వచ్చిన మార్పు చూడండి. ఆ వెలుగును నువ్వు నిజంగా అనుభవించటం మొదలు పెడితే, ఆ వెలుగు దగ్గరకు నువ్వు నిజంగా వచ్చి నిలవబడితే, ఆ వెలుగు చేత నువ్వు ప్రభావితం చేయబడితే నువ్వు ఊరకనే ఉండలేవు. కన్న వాటిని విన్న వాటిని చెప్పకుండా మేము ఉండలేకపోయామన్నారట వాళ్ళు. ఎవరైనా అంతే, వాళ్ళు రాజులు అవనివ్వండి, ప్రవక్తలు అవనివ్వండి, జ్ఞానులు అవనివ్వండి, నాలాంటి సాధారణమైన బుద్ధి లేని మనుషులు అవనివ్వండి, ఎవరైనా సరే యేసుక్రీస్తు వెలుగు చేత నింపబడినప్పుడు, ఆ వెలుగులో నుండి యేసుని మనం చూసినప్పుడు, యేసు ఏంటో మనకు అర్థమైనప్పుడు నోరు మూసుకొని ఇంట్లో కూర్చోలేము. మనం కూర్చున్నామంటే వెలుగు నీకు అర్థం కాలేదన్నమాట. వెరీ స్ట్రైట్.